Kasar ini, ya. Ai. Kung akun sare ya. Sare hewa sare. Kukira semua itu kau anggap mimpi lalu. Apa sebenarnya yang kau ingin? Ku tak tahu. Kau pergi bila ku berharap. 苗龍，苗龍，你个嘴講个麼嘴，也係過食毋了吼。心肝軟个嘛，該一日三四日罵到阿嫲。啊？爸爸生你个苗龍。哎呀，𠊎有食無食你打理掉，yang penting𠊎毋本身補償啊，𠊎毋感情補償咧，香港情補償。啊，有做頭路無做頭路，你也會講。啊，懶尸毋懶尸个，講最死个苗龍。啊，阿生𠊎無跟你吵啊，苗龍。啊，幹嘛龍哎？啊？你講个無苗龍？啊？苗龍啊，你不再講个無？Kawan，苗龍人在人入過呀？啊？Jadi苗龍人你在咧人過啊，kawan？千萬人入過啦，不再講了佢。日日罵了暗。啊，你為咩笑咧？苗龍。你食啥咧？啊，你那個該食个，該bagikan个，bagikan lu ngakun啊，lu ngakun啊，lu ngakun bagikan啊。啊，叫馬龍，你不再講麼个？喂，你打個聲个，你心中个啊？啊？心中个無苗龍？心中淡白啦，到个，日日罵了暗。啊？啊，像不再講个空平行啊。啊？打理人無做頭路了，𠊎無做頭路，無食呀。𠊎yang penting無感情補償啊，苗龍像你樣啦，kita啦。對嗎？啊，毋會像你樣啦，啊，手上上感情補償。啊？你係會不再講了，我喏。啊？Bagi个，sarge，我。啊？你心中个係咪在苗龍？啊？你心中个係咪啊？啊？爸爸生佢心中个，佢不再講了。佢啊，咧，空平个，該空平有過了。啊，jadi，啊，像人人呢，人多都講壞人。你毋知小李啊？正好人人樣好。啊。苗龍想愛做你啦，你做啥擺講咯樣？無意思，你做人啦。係啊，人無做頭路，你會講，麼个你講到啊？人無做事，你也愛講，樣樣你愛講啊。像你爸毋知小氣還好人咯。啊，全部个東西，不个東西，看到會嚇死。你無食个嘛，苗龍？啊？八成你無食个苗龍呢？啊，jadi佢無食个kawan呢，佢保政府分啊呢。你會咩啊？佢咪該衰个咯，該政府，香港政府把到佢囥啊咯。啊，佢無做頭路啊。啊？佢無做頭路咧。Jadi posisi dia，佢無使當巴拉樣咧，kawan。佢都50年，你問咩啊？啊，佢都無，全世界無人愛你啊。全世界無人愛你，自家無做頭路，去哪裡了？來片，你不熟悉來。啊？來片呢，你不熟悉來片。Kawan，你看這面呢，打理啊，哎喲，像樣樣一把面呢。人家看到先驚哦，苗龍，你神經个麼个，神經到啊，啊，啊，像佢神經到啊，我神經啊，哎，不再平啊啦，不再平啊，又無錢，皮膚入入，都頂黑，又咁人醜，你要狂樣个呀，然後，呀，你真正要狂啊，那狂啊狂啊，呀，香港還大狂啊。啊，香港較大个狂去啊，咬咬咬電視機啊，咬到欸。你香港較大个狂咧，咬咬咬電視機哦，啊，不再狂啊，啊，日日晒暗啊，人家一朋友過欸，咬咯。你咧再狂朋友過欸，啊，你看个面，啊，又是啊，又是啊。用个人个kawan，打理𠊎無做頭路了，懶尸了。Yang penting个懶尸無做頭路了，𠊎毋會像你苗下龍樣咁政府樣。啊，就常常甲政府討，叫價叫到，咁政府將香港个這，叫你望人，人个面啊，神經个，咦，又濟又狂啊，咦，人人个，咦，人無。啊，啊，又濟又狂，啊，毋知小禮。喂，喂啊，啊，喂，喂，毋知小禮，還無人。啊，人人毋到，咁人錯。啊，看到人面个真逼迫，苗啊龍，苗啊龍。啊。啊，佢講人無做頭路了啊，搞啊。佢把佢做頭路，佢單身無做頭路，咁真不錯啊。啊。你看看佢面哦，紅嘴啊，日日罵死人團个。那講，你講，你講啊，你莫講，莫講，莫講，人還有講啊。莫講，莫講，又講啊，罵又罵又落啊呀，又講啊。呀，罵小強落啊，又講啊。你苗龍門前不再講啊，你人啊人又講啊。你15年，你15歲啊，苗龍啊，敢莫講你，但你15歲啊。啊？你無你心毋死啊？啊？嘴个心拗啊你啊，苗龍，苗龍。你啊，你人家嘴个心拗啊？你心毋死啦，嘴个心拗啊？𠊎講講你毋怕苗龍。你啊，嘴無个心拗咧，文字文字打別人都啊。你知啊，𠊎無做頭路个打你都啊。係毋係你關心𠊎啊？𠊎無識你講，對吧？把今天關心𠊎啦，係吧？係你無關心𠊎，你會講𠊎哪苗咯？𠊎敢講講你都毋怕。你嘴沙沙罵心肝會叫死啊！人𠊎講，人𠊎講，佢啊呀，滿多啦，啥人多，七八九十，罵罵就。哎，你人到Tampalak都人Tampalak哇，毋會罵咧啊，啥人多，罵𠊎無做頭路了，罵咧罵家了，苗咯。你千萬人𠊎都人𠊎。Terang-terang aja, ngapan sih kai, ke mantan tingkungan Tampalak無做頭路，罵該了，哩哩該該了。哎呀，𠊎無做頭路咧，佢罵攏咧。𠊎毋中意啊，感情付出啊，交加交鬥啊。𠊎係交加交鬥，無政府啫嘛，毋中意哦。係吧？一面啊，看毋得，無事。反正人人來自，人人到，靠人到，毋好講壞人苗咯。會嚇死，會嚇人人个，啊，嘴个心拗，人人毋到點講壞人，我無Tampalak蠻壞，你心講壞啊，kawan sebab sebab ini啊，ya，你會笑伊無？苗龍，本來朋友間頭全部都毋會佮你聊，你講啊，講。Masa你哈利媽咧，該不講啊，哈利媽。你香港个哈利媽咧，講嘛，你該細人講嘛，該不講个人樣，那麼啦，因為那忒，呀。見到香港轉來咧，講你不講个人，那麼無聽你，𠊎無聽你苗龍，𠊎看你認認真真哦，講再講啊咧，不再講。啊？毋知笑你。係啊，無點人家講跳講啊，做總愛跳講哦，跳講啊，跳深深个講啊，會跳跳跳跳。啊，用。人人人有過个。Apalagi你來片該發該發發該苗，該毋貴个就𠊎恁知啊，你發到大伯公平啊。佢弄个布料親像𠊎啊，講該來片。啊，念佢乜應該念。嘿，嘿，來片，來片，你个細嘴。啊。咩啊，有全世界人有兄弟啊，容易呢。哦，大大。自家無做頭路啊，係麼个？𠊎兜儕無做頭路了，叫馬龍毋會像你僥橫結惡了，騙騙出出了，騙政府律師了。哦。呀，冤枉欸，苗龍你啊！你出啥垃圾啊，苗龍？你出啥事啊？Tadi dia live suruh Soso pergi bah, tak usah bawa anak. Huh. 𠊎Tampalak，𠊎老婆，你講𠊎老婆就意思你教𠊎樣係恁強，苗龍。望落來哦，意思你教𠊎，意思哦，哦，你喊𠊎老婆就樣係，意思你哦教𠊎樣係，啊？你認真？啊，樣係，講𠊎老婆一走，你就教𠊎樣係啦。敢敢講啊呀，你認到𠊎，敢敢講啊呀，terang-terang啊呀。你毋知講啊，人生會Tampalak無做頭路，Tampalak無你屋下做細個辦無錢，恁正正啊，啊？不咩包含，真咩兩包啊？講麼个？沒咯。該咩咩，你人講啊，該最垃圾啊，沒有啊，東西空空的人啊，該全世界个該最空的。啊？全世界最空的人啊，啊，因為人啊。哼，三三佢咩講啊老婆，可以種啊咩？你可以種啊婆啊，沒有用啊。Kawan你行啊，老實講啊老婆上啊，你都使，你夾沒有用，上兩三騙人來呢，才敢無打扮的啊，跟馬大哥這樣啊。係啊，啊，才敢無打扮的啊。Tampalak白毛老婆來講啊，苗龍啊，今年打小熊打贏啊，落來去了。啊，用落來。你知無苗龍？啊，今年打小熊係啊，再分你用啊，苗龍啊，坐打小熊打贏啊，別个拚咯啊，別个時間對啊。欲恁衰小人，人人毋到點講壞人。人無做頭路，你會講，麼个你會講，樣樣你會講，人買金帶你會講，大家金你會講，你無信啊？人牽巴郎你會講，該你頭啊？啊！你不空你乜講嘛苗龍，你啥空咗你乜講出來，𠊎苗龍識空咗哦。呀，因為到忙到時候，𠊎忙兩件褲，哎喲，𠊎無好擺哦，無好表演哦，樣那樣。啊。苗龍𠊎交四隻老婆咧，𠊎四隻老婆這樣呢。你聽苗龍咧，𠊎交你四隻老婆咧，𠊎四隻老婆這樣呢。猜你哦，人人个吼，人有貪骨，貪心个吼。啊，罵个都罵到，日夜罵到天光，天光罵到暗，罵完半夜，你罵兩三輪个，kawan。兩三擺。佢心焦𠊎啊，kawan。Jadi佢心焦𠊎咧，佢放𠊎出來陪啊。佢放𠊎出來陪咧。今日看𠊎面啊，Tampalak个阿公無來吧？啊，都無來吧？啊，該波都無簡單，無食的吧？該來拼啊。啊，佢無，Tampalak無來，阿尼邦無來，佢無食了。哎，阿尼邦無來啊，Tampalak無來，該來拼無食，無食啊。你恁多老婆老鼠，哦，那Tampalak，𠊎名Tampalak嘛，恁多老婆个，老婆毋怕到，人養到多細婆个啊，嫁為自家細婆有，啊，恁也是細婆撇撇轉啊，啊，該咩為自動講，假使你爸爸樣。哎，𠊎困見病四隻个，該差毋多。萬寶病兩隻，Sungai Duri病兩隻，三橋病七隻。啊？Tangkap病五隻，Mundunai病五隻，病到八強不打尾，掉價死。但你講啊，細個日出來打腳球咧，腳攞啊，腳攞腳對啊。苗龍真正个，乜打浪先六七八九十啊。搞完个腳感到，个搞个腳感，甲肉咪比哇，苗龍腳成來成兩片，个甲肉咪比了，條街買打男个腳樣。腳，个腳趾尾一隻隻隻隻烏烏个吼，烏隻吼。啊，把到个中波一樣，插波樣。啊，个甲肉咪比哇。啊，乜當先對啊，苗龍。你咪腳皮擺出來人望个吼。个一面咪要上西多位樣啊，你捌該捌啊。啊，上西多位啦，樣啊，咩啊，扎扎哩樣啦，啊，在村落人點樣扎扎咧，啊，有隻位樣啦，有呢，啊，上西多位啊。你問咩啊？你咪補啦，還到你捌該捌。你破向啊出，啊向个苗攏出來爭一半咯，講。一面係講，我哋西多位，你辣該辣，你無去，看毋得。小生都毋係小生，靚都毋係靚人望。苗攏你來，無人來啊，啊，兩間一面啊。啊，有呼吸呼吸。哎呀，該幫你老公教你袂用硬，你這個小孩，哎，該是難頂啊，無朋友。頭那毛有不拉哩拉哩哦，還能人人人望。你叫佢拉人時間無啦？你老公說你之前用拉包啊，毋使借門口呀。你林江海關這裡拉包去啊。啊，有一條索，一條索你望報紙了無啦？看個報紙啪啪啪樣了。你無起面，哎喲，人望甲半曉硬。徛開來喂，打出開來，人巴拉半天無硬喎你。啊。看毋得見面啊！還咁人吵啊，人望啊，𠊎吵跳了死了啊！啊，𠊎真正吵跳了，樣啊，你一罵𠊎罵了兩三下，搞完，你心焦𠊎，變成𠊎知26號啊，年初七咯。啊，年初七咯，你咯。來，你啊，反正年初到年初四啊。年初四了啊，佢無鐳了啊，搏政府分了啊。講人無做頭路了，你該該了。政府吂下來樣式。講了啊，無做頭路，𠊎站巴拉無做頭路了。印尼政府用，無用个啊。𠊎像你咁政府做啊。人人毋到，毋好講壞人，真个啊。交關个心毋死，个嘴角心拗啊。講經袂願个，佢毋會打理个，無做頭路，懶死了咯，比阿龍親，你像阿龍親咧，在這裡。呸！你都做頭路上上找人類啊，找人類面板个啊，呸！啊？𠊎當時你啊。佢最有生死，苗龍最生死啊！你用睇來看，無事啊。阿班叫佢，𠊎講𠊎用用硬，係話，叫毋來，像恁樣人呢。𠊎就完全有掉啊！拉報紙都，這東西打開又，哎喲，冤枉。𠊎跌忒話，啊，係吧？都跌忒个哦。該有六七十歲老伯姆樣，冤枉，跌累忒了啊，跌頓啊了。係講該後時間後生講40零歲、50零歲，還兜兜人過个，該苗龍爬到跌出來了啊，半掉，啊，𠊎兩百人掉啊，該晚。永遠𠊎敢敢講啊，這無理講該講麼个alasan，恁多講人無做頭路了，你該麼个生死你打理到，啊，人賣假金你講，賣雞排你打理。那人𠊎都敢敢講，𠊎人哦，你南巴拉一支了，人啊，這毋恁多支了，恁多。啊，好啊，你講一支就好了，毋係哈？佢講啊，𠊎搏佢轉來家己，家己掉支哦，你送轉來欲掉𠊎嘛，哎呀，苗龍，你幫幫，毋當心了啊。你飛機飛人轉啊，你叫得強，還能做呢，強來啊，那做麼个啊，不愛妹啊，乜當真个啊。𠊎今年會念奶茶啊。叫得鐳叫翁啊，可能鐳个妹子了咯。啊，apalagi呢面。用个博个轉个價錢个數據了啊，咪幾百位咁講个。係日本多瑪沙間，多瑪沙間會可能愛，了咯，多瑪沙間呢？該多瑪沙間會可能愛。啊，多瑪沙間最近無你做呀。了咯欸。轉過燒羅羅咧，係𠊎燒無買過个，大本羅過了呢。毋用佢老都毋係嘛，係老到靚靚，皮膚亮亮，連大大隻毋怕，你毋辦錢都，哎喲，真棒啊！今年都大細，一隻大隻細，該佢用手指夾到大。佢落地板咪烏晒來大通个啊！啊？用分𠊎被硬摸咧，往擺佢分𠊎看，佢話𠊎看到會驚死。啊，𠊎知佢神經个人啊，無會聽佢咧，朋友啊。𠊎知佢狂了个人咧，狂了啦，落嚟狂人出來吼。啊，jadi𠊎無買聽佢个人。佢落嚟狂人出來啊。過嚟你還叫佢無買有鐳啊，無鐳啊。你看佢差不多佢當該子啊，會知道佢當該子間。佢脫毋敢脫啊，又肉妹，肉妹又像𠊎戴咧，係金幣上當了，kawan，當該个自家手啊咧。啊，jadi該店个人講出來啊，佢來當該自家手啊，樣當巴拉。啊？該係本自家加里曼丹人嘛，人妹人嘛。啊，𠊎係坤甸人，啊，樣啊。哎，你嘛，啊，你假个啊，啊，啊。佢當啊，當該子咧，無下个个粒，佢那金物間佢就當啊，當个該子，當个手啊，你看佢戴手啊，無了，佢一對該子間，往擺間。佢講話，kawan，佢做得講結婚話，佢買兩隻，那个打啊打哦。𠊎被嚇死，kawan。係𠊎嚇到吐出來，我罵，兩班人好罵被，𠊎被先死啊，講咯。啊，人用人罵啊，講，啊，講啊美麗，𠊎被嚇到哦。哎喲，係話好罵，啊，先做呢嘛，哎喲，兩班人好紅，你來才走三個台灣哦。我怪佢靠𠊎之前啊，kawan，你自家家尋𠊎。喳喳尋伊，若兄阿妹，然後若兄阿妹，要被捉讀書上課了，巴拉巴拉，都捉一排个哇。啊，若兄阿妹，若兄阿妹，忙哩啊，等𠊎煮飯呢，該門菜被炸手，被捏手啊，該哇，煮飯呢，到那個你。到今年人𠊎，人幾十年了，人有該位。好了，你老公个話，咪哈，你不講嘛是吧？你還把你妹仔買東西。剛才也分你也下菜用苗龍樣呢，分你當把分你也下菜用。我跟你，兩樣我三樣變了，提前了樣呢。分你來，人家開个轉口邊，恁樣過啊。人家台灣人就颱風群啊，香港啊。啊，你無去香港，也去香港是分颱風群啊。咪冷天哦，落个雪窟啊咧，咪雪啊。落雪斑無相關啊，落雪窟啊，淋淋淋淋啊，該買人該買驚很飽啊。呀，像舊年𠊎喊人家照死分佢哦，佢喊人家照死分佢哇，啊，𠊎喊人家照死分𠊎哇，啊，照玉妹心臼，照玉妹妹子，照玉妹孫，你咪照若來了，佢嘛咯，啊，幾擺，你無照若老公，佢死人啊。你美國有bebas，會較開過，過到。彭九人細婆个，救𠊎話，救玉妹孫啊，救玉妹心臼啊，救救手啊，kawan。佢太少哦，該本日咧。佢把佢做鬼馬了啊！你就會當啊，然後因為你腳沒有徛開來啊，香港个啊。啊，尖沙咀徛開來，徛開開來，沒有弄呢。看哪使掃你个，一百面哦，水番好人。你話攏你毋使講別人啊，你講你自己啊，毋知臭水八婆，仆街，冚家產，啊！你真係冚家產啊！你咩人啊？你鬼啊，明鬼啊，你啊！啊，仆街水八婆，冚家產。哈？你變𠊎毋識講，毋識聽廣東話咩？啊，仆街！你想講咩話？𠊎識聽啊！仆街！𠊎識聽，仆街水八婆，咩話攏。甲錢香港講你不康个人來，你是乜嘢？啊，甲錢香港咩錢印尼啊？錢香港講你不康个人啊，錢香港啊。家己做下片有間電腦鏡啊，咦，容易被搞得空嘛，樣樣樣。恁仔細自家印尼無用，啊？係啦，真係啦，仆街冚家產啦！佢講廣府𠊎了啊，聽講廣府啊，啊？你自己咬三咬四出街，啊，做雞咧你，仆街水八婆，咩話攏，冚家產。OK有老公，出街咬三咬四，啊？毋使講別人啦，你講你自己啦。哎呀！啊，你講喊，講你个妹子喊人家妹子，心臼做鬼馬了啊，kawan。你就徛開來問掉啊，苗龍。啊，你無理由係啊？啊，你个牌啊？你無食个咪幾擺？你無政府會分你啊？你狂了啊？就算講人，講人哈，就分人講到都袂死。係啊。咒𠊎死了，佢个阮娘个喊人咒𠊎死哇，過來咒玉妹个孫了啊。啊，你咒哪咒哪，啊，天阿爸地阿姆啊，你咒落去到了，𠊎把你強啊，啊，到這個啊。天阿爸地阿姆苗咯。你做你咒啊？啊，三你無咒你幹啥？啊，老實講你知啊。自從你徛了鄉徛了幾萬年了啊，徛徛鄉Tampalak，愛你个Tampalak，佢講啊，該扎扎擺啦，該新聞做Tampalak，你袂毋知𠊎愛你，該愛你，該恁惜你。啊，無自己打理𠊎咪弄，啊，無做事，無做頭路，佢還講啊，kawan，恁樣啊，每日看𠊎徛一包米徛頓，屋下人甘願个咪知。哎，媽，分你半包了，咪一擺苗攏咪食。哎，媽，媽，媽，𠊎看你恁衰過啊。佢明明，佢看𠊎video，𠊎徛一包米徛頓，樣呢，佢毋甘願啊，心肝痛啊。也係政府吂有分你啊，還係啥辦啊？係嘛？恁衰過你啊？你生个咯，來來來來，啊，你睇哪來？3.5無啊，係哇，3.5無啊，係啦，有問題啦，嘿嘿，你個女人呢，你个水八頭誒，還有問題啦，啊，但係有問題啦，八零經啊。八零經个有問題啦，你個水八婆啊，仆街，你真个有問題啦，哦。臭嗨，啊，臭嗨啊，真係臭嗨个水八婆。啊，像講功夫講啊，好好笑哦。啊，叫我樣講啊，牙膏會轉交就啦。你講牙膏會轉，叫會硬啊。啊，講功夫人了，乜巴郎線都七八九十个。哎，黐線啊，苗龍，黐線，水八婆，啊，你有問題啦，仆街。你有啥寫个會讀个？阿生你寫个，阿生會讀，你講點來？喊𠊎老婆走，你幫𠊎老婆走，𠊎細婆，𠊎老婆無帶細婆走，意思你有佮𠊎樣形啊？你个意思樣形？啊，苗龍啊，𠊎就會係啊。叫𠊎老婆走个話，無教𠊎話，佢想愛細話咯，來叫我老師婆出，讓你分啊。𠊎知你个，你就到時候幫𠊎老婆走咧，意思𠊎老婆無帶𠊎細婆走啊，意思咧，佢叫教𠊎啊，佢像𠊎細靈骨啊，苗龍啊。哼，哼，佢你就到時候像𠊎來啊，哼，哈哈哈哈，呸，苗龍。你啊，你叫大叫大了，呀，苗龍哎，你啊，你叫大叫大了，𠊎南巴蘭妹子。啊，哎，你真係海涵啊，苗龍，啊，鬥人每個你了啊，你別壓人了啊，kawan，像你都會搞啥了咧，佢別壓佢別罵了啊，哎，搞死，去死个佢了啊，啊，還罵罵去了啊。啊。哦，你這位啊，啥个，你心態，你也無錢，你甲罵啥了，你甲擔巴拉了，愛甲肉妹了啊，愛甲罵啥了。反正咩話都買幾百錢，還罵了咧。無人買天你300嘛，你完全300嘛。去把到政府个巴樣樣講，還嘛看到你个經濟啊，你有過呀？天你一樣个啦，係講叫啥个人相吵啦，苗龍啦，你不全部都天你一樣个，你知道嗎？阿媽，毋會天你个啦，可能用八年金平个，原來不再講啊，日日年年年年到暗，malam啫，selamat malam juga。食飽夜吂仔？啊，該都還嘛都看到你面都生驚哦，苗龍。Kawan，係講𠊎家己做下影相咧，𠊎家美啦，完全燒焦啊，下背做，落下叫隻LCD碎个啦。佢袂知笑你个哦，啊，該嗨啊，該Facebook啊，放上Facebook个，應該徛徛開个，啊，應該徛个彎，徛个面个去啊，苗龍，苗龍，真真个。𠊎知你人，𠊎人係講你每年來，再可能你嗨咧，擺去咧，擺你上網个去啊。擺下擺肚个上網个啊，擺在這Facebook肚个哈，啊，係吧？啊，剛剛這幾年𠊎了，都沒拍下來，真正佢擺佢袂擺用𠊎吧，佢先用𠊎了，講。啊？係吧？佢个倈子人吵恁多隻，都毋，佢都毋擺佢擺𠊎啊。剛剛係對佢人𠊎了，啊？變到Tampalak肉，龍蝦白變咩好啊，哈？係吧？該咩算啊，佢講佢个意思咧，係吧？該都東北語个吧？嘿嘿，老伯咩噔噔車。啊，毋會笑你。咩个，个轉頭常常咒人个朋友啊。大聲咒人，叫講个，毋好講人細婆个，毋好講人細婆，該玉妹順序啊。玉妹个心臼先啊，妹子先啊，該人細婆啊，牛喏，Tampalak細婆先啊。係細婆無啊，係人細婆喏。佢講个幾擺擺，你都毋該post，你post大幾擺苗咯，你幾擺你咪post出來。講話樣咪輸你，硬強講話你，你不再講啊你啊苗咯。啊？你毋係老人細婆，你都袂死个哈，比擺鬼卡啦。也係救人細婆，救人細婆。不人細婆都你就無罪个，不人講人細婆你有罪啊。你無鐳買幾擺？啊，就你無鐳了，苗龍了，你無鐳你不講了啦，你Facebook都會講哦，也無政府分你鐳。你罵你家創造性條件，你罵𠊎巴掌啊面了，你心照𠊎看。你弄𠊎看，苗龍你搭搭旁人𠊎，無分你搞啊。你喊阿威，阿威大師傅，香港阿威的大師傅，阿威中國的大師傅。講講佢信毋信你拜毋拜佢對你弄𠊎了啊。啊，你別講啊，拜拜。你無騙幾多種人啊？你騙到你，你有騙幾多種人咧？苗龍咧？你騙到你真啥？係你無人𠊎啊，毋可能啊，打你恁長啊！𠊎Tampalak無本事都毋會打你咯吼，佢毋會人𠊎人咯。係吧，望擺伊，這印尼人變巧，變苦，了解嘛，印尼人還嘛多咧多咧，無幹嘛得到咧，人望無有買啊。你買先跳毋知啊？啊？像你在香港个苗龍行行路个啊，行路行出門啊。買佢个，咁樣，該拍拖多下咧，拍拖多好像係6萬零頓，三角本吼，還毋係35萬哦。毋係33萬咯哈。34咯啊。該應該打四面抽个啦。打四面分禮拜个啦。真係有貴啊，真忙。老闆，𠊎南店佢上面个老闆咧，佢上面个老闆咧，搞。該苗龍个添呀，我朋友講，佢無糖个。苗龍，我添苗，佢無打醬个，啊，上拍个。Yang kali pet kai si tai ya, kali jen koi la ya. Ni kali nama bui bena, kawan. Ah, ngajum tai tai. Ah, bui yang pak pak kai si tai. Kan miao lung ban jen pet kai si tai, penyu. Hara. Cái số ni wang kong ki mai, bung bai số ni wang kong ki chiu so wa la. Mang ni chiu kai si tai. Chiu kai si tai, kai si tai nhân si chin chiu à. Thảo nào học phung chiu lạ lý đó. Lạ lý theo đó. Ini ada lagi. Ui, kopi ya. Kan yin ini, kan yin cho. 會死了了，看我，𠊎無去罵，𠊎無吵，𠊎去毋得咯。看你知你會死人了，無定定救人个命咯。啊，你死人都有夾夾去，啊，毋會冤冤枉枉吼，拖拖拉拉啊，囥囥，硬硬，真知毋真知哦。生意反正真講成強啊，會好个。搞我𠊎無想吵，樣恁好咯，吵咯。啊，佢反正真咯，該囥入來个不白啊。苗龍个，該囥入來咧，佢都Facebook都會不白，真該不都徛起咯，啊，該囥來啊，該囥啦，啊。哎，痴線，你係痴線呢，仆街。仆街个時代个，係啦，真係仆街時代啦，痴線。佢cemburu啊，kawan真正个，佢會人就想good樣啦，佢cemburu就緊啊。佢論想想啊，佢本應會變成來落去啊，哎喲，佢還過死哦，kawan。佢毋必，𠊎就个，下邊𠊎就日日日日嘛，就講个龍家開口啊，叭叭叭叭叭講啊，咪龍必到龍再多个比啊，啊，佢係火燒肉妹哦，本應會變龍个落去啊。哎喲，𠊎無變到，先生變人強啊。佢壓啊，你要做下來樣啊，啊，佢無變到藍巴拉樣。壓哪，佢哪。係啊，你望你普通你個人你轉去用个呀，完全水手啊，个下背啊，𠊎就特別特別買个嘛，係當你無用个，係你用个呢，你兩三兩變个那樣呢。哎呀，完全爆出个下背啊，啊就坐到後面就沒來吧，个下背不該，沒有，清水位太高了呢，隆樣啊那呢，咩啊，跳檔你不用去跳檔，大把哈，那個水手啊嘛，等下無多該慘了嘛。啊。今日我弄來拍恁樣个，白白啊，佢真正白白啊。你看佢係咪拍話懵懂啊？今日我弄係咪拍話，不懵懂啊？啊？今日我弄咪拍，你不懵懂。苗龍啊，苗龍，苗龍啊，老實講，講，一面呢，一面像種人家苗，做先生，做先生个誰敢講啊？啊？你苗龍啊，你想想電腦馬上風个人啊，懵懂懵懂啊，你係咪拍話？你電腦人馬上風咧，你也理解該段時間呢，你不早年之前呢，你電腦落馬上風个咧。過來，親像人家做先生一面，真正个濟啊，無錢一面啊！你看啊，豬頭皮，毋像豬頭皮啊，kawan啊，佢毋像豬頭皮啊，做先生一點。係講，分人家，分人講到硬，babi ngepet啊啦。啊，印尼就babi ngepet擺頭鐳啊，你香港个babi ngepet咧，頭人荷蘭組織啊，哦，頭人个算計个啊。啊，苗龍真正做出來，莫搞啊！苗龍會做出來，才真做个。啊，莫話佢真老實个人，真正个態度那得樣个啊。毋係人家荷蘭組織擺頭啊，冤枉啊，恁衰个啊！講个白个，佢真正態度那得个人啊，態度那得，大sponsor講咧，毋係一擺，人荷蘭組織擺頭啊，冤枉啊！啊，恁白賊个就係，毋係算計來拗佢啦。𠊎話佢真正大sponsor个人樣朋友个，啊？最垃圾樣个苗龍。你看今日呢，今日煮菜之前啊，你看啊，擺杯盤添，該細婆兜，該苗龍食到，硬硬个這樣啊。一下煮菜擺杯噼噼啪啪，拿來比啊，kawan，你信得呀？啊，該雞心炒翹了啊！佢拿个雞心拿來炒翹啊，我哋炒竹筍了嘛。人叫家叫到食到樣變雞雞啊！你老公咪長沙長啊，基本你雞心炒翹炒啊，長沙長啊你。人講。我是無，我是來片會中風个嘛。其實自己下講个雞心炒翹，雞心炒翹，把擘開來，來片把新人看啊，看到个白个打開來啊，當啊白布去啊。來片望了，望無一目个啊，該下咧，望了無一目啊。其實來片看到个白啦，苗龍白langsung就中風中啊你。本苗龍乜到啊，來片啊，langsung中風聽講有人硬下你。香港可能做得毋壞，你用啲觀塘个觀塘先多，觀塘過嚟，大概有沒有？觀塘，很久沒有，大概很久先多，咦？哎，你沒有，再來啊！張牌六隻差沒有？沒來勁啊，沒有。佢個大陸一隻站个，咦，咁个地方哦，啊，該印象好多好多做得無个，啊，該咧印象多个。咦，沒有，毋記得咯。啊，觀塘啊，這前多，𠊎去香港啊，這，認識荷蘭蘇接這個有，叭叭叭叭叭叭叭。別人有啥去香港咧，kawan？較熟啊，較蘭蘇卡咧，站啊尖尖啊，大約有39個了。香港个那一，自家該巴掌巴掌个咧。也下了下kan biasa kan有細婆教个巴掌kan，啊，該慘个。講緊人知咧，應該種个，無講个咩咯，𠊎種我有食个，自家學學个食个，啊，其實毋係咩嘛。大家抹草轉啊，抹草咧，啊。大家抹草轉，大家抹草轉，你種，𠊎香港抹草，真有樣啊。啊，大家抹草轉啊，熬抹草，熬个老老抹草米个，大人轉白个後生。啊，上水啊，上水，上水，啊，上水啊。該真當多个，荷蘭蘇接。真當多个，該上水kan，該還有班下車都過老婆車哇，過，自家過大陸个哇，過老婆車咧，啊，該係真當多荷蘭蘇接落來。Tak boleh啦，大哥，毋會就毋會，無masalah sih，該巴掌个就，全都去了，無masalah。啊，佢無masalah。今日毋係咯哈，講都係𠊎就熬，熬到屋下種，種荷蘭蘇接炒公子，放滴在種，放白糖个哈，放在放白糖个，啊，相信。哦，biasa个，𠊎說佢，阿妹就行，人去行，無放佢行个，中風中核隔離喏，不喏，等佢行哦，kawan。佢行，等佢行。正曉个血，一血正曉通啊。Kalau佢無行，該會中隔殺啊，會，還是一殺了，該會中隔離喏，你殺啊。等佢行啊。有个咩个鸟打老鼠个，鉗个啊，該佢鉗啲啊，打不會哦。你鉗來，biasa了。人呢，中風所以多運動。個人个曉，講了啥啲了，tapi該袂變做愛，kawan。係中風病啦，你食多食面頭藥啊，老了藥啦，你電腦保機時啊，啊，你有停痛啊啦。該你毋會吞落去，開無時會疼，等佢咬，等佢面，等佢咬个血路開啊啦，打了面頭藥个，我變佢粒好个。該兩個食安中有黃人啊，kawan。半殺暗佢吞落去，等佢面，開無時會疼啊。啊，你應該食好啊，中風病个，中風呀，打了面頭藥，等佢面。面佢開啊。該佢會怒个，該時會怒。怒，怒，怒，就怒，就按，啊，佢都轉樣啊，佢血路有行。你去，你相信，係啊，打面頭藥个啦，kawan，做麼个會做？啊。有面打面頭藥打好哦，kawan。你試試見个啊。有啲个朋友朋友啦，佢知中風啊，食面頭藥食好个，啊，食安中有黃人生到啊，了个阿媽个啊咯，喊人家買面頭藥，買粒，一粒到兩下，佢就食落了，就無食開胃香啊，哎，拗面，面到佢來熱啊。面到佢來寒啊，啊，啊，佢當晝个無食開樣樣啊，佢就面，面到佢了，佢血無行就，係有驚个啊。該memang該面頭藥分該空氣个。該苗龍先食面頭藥啦，分佢食面頭藥佢袂空啊。毋曉sembuh，呀啦，𠊎再食多粒米啲啊，八粒啊，八粒啊，𠊎再啊。Sembuh先用啊，一隻，一隻好，一隻毋好啊。七分，按講有望人無啥七分多，最高峰你食三粒。該你食三粒，下二擺呢，你會落醫院呢，講呢。該落水打到你啊，該針啊，你會講輕輕个病啊，吼。欸，內肚个病啊，消炎了，哩哩个个啊，啊，發炎了啊，啊，你食了，該藥了食毋到啊。變成你本該安中有望人轉落去，分到藥了。過年嘛，該藥了啊，但是該醫生个藥打毋到你，你分明啊？最高峰你食三隻中風，無到，分到無有个。該你變到別樣病又好啊，辛苦好啊。哎呀，這是有見个哦。你係真正个哦，從來騙恁強，佢講佢食，愛食安中有黃人，tapi佢騙了啥咧？騙了啥？騙了哪買吼？恁厲害啊！Makanya佢曉行上行下，padahal佢無先到，佢食得穩到佢死手佢無先。佢那補達下啦，搞到呀，趕緊啊！最高峰分你食三粒就好了，三隻安中有黃人，你食了七八隻落去，該下你尿啥病一來，醫毋到，醫毋到。有中風个病死翻開个金路啊，kawan。像你斷手斷腳个話，你腳毋好咧，你駁到毋好啊，然後你手駁毋好啊，biasa叫啥分拗佢斷啊，拗佢斷咧，拗斷你分駁，駁正來。你腳會行正，也會毋好啊。像𠊎這跟頭是跌了，跌了，變成車砸了，可是跌本久了，一根啊啦，已經用跌手了。跌久過頭啊，佢無去運動啊，佢懶尸啊，免去運動，佢免，佢手腳，佢單單係寫手腳，好像帶位到上班過樣啦，啊，門當个帶運來啦。啊，佢根根無樣跌下去，啊，樣吊上去kan，扳上去咯，也就撐去，撐有兩三个時陣，啊，該放佢下，佢懶尸佢免咯，佢自己用，啊，佢自己曉行又毋怕佢咯，該下佢夠心又行啊，夠也無心啊，又行。到咗八隻安中有幫人心，幾多條个，你家三十分佢就好了，好吧？八粒啊。安中有幫人啊。八粒啊。買terapi，買針，買大片，買針啊，該針就。苗龍呀，你無點人來啊，阿坤哦。𠊎今日講兩苗龍人來咯，有家嘛好。𠊎這裡日以為安慰噻，今日講講兩个是苗龍。哎喲，心臟病个你苗龍，啥清楚你啊？今日講為兩个啊，朋友啊。苗龍幫你日講兩个是啊，你日講哎哈。Kalau你毋係人，𠊎會點點講啊啦，苗龍。𠊎請問你，𠊎無食飯就食飯个道理，無做生就做生个道理。𠊎做麼个你會講，買飯你會講，買水你會講，買飯飯你會講，無做生你會講，啊，就講你懶尸了，係吧？幾百巴仙人𠊎 kawan，kalau佢毋係人𠊎，你Tampalak買麼个，到買水食水啊，買飯啊，做買頭路啊。佢毋會講𠊎了，kalau佢毋係人𠊎，看到毋會看到吼，講毋會講到吼，講別樣个會老朋友家，係吧？佢行分Tampalak講無人𠊎是都應該話，因為麼个𠊎做買頭路你講啊。為咩朝晨佢講𠊎徛包米轉了，到佢無分政府網友分佢了，佢咩壓了。啊？講麼龍？𠊎看到你會驚死个，無分你。哎，好食飯食飯啊，分你嚇了。啊，你日日念念个念三四下，kawan。Jadi，佢念來話，佢罵你毋係想到罵話，佢罵𠊎話，kawan。佢罵你毋係想到來罵了啦。啊，佢都無，佮你毋係白啊啦。Jadi，無凊彩都輸你毋係。啊？鐳都無有，有無恁多。苗阿龍个屋喺度有幾個大樣去。啊，樣般樣好，有講嘛，樣都無做頭路啊，感情不中啊，有無人有買豬肉哦吼。啊，還有開人店哦，你買幾百無苗阿龍啊？有買个个，𠊎就食豬肉食來哦，kawan。啊，阿爸佢毋去煮菜，自家走做落，該走啊，朋友，該叫个啦。有影嘛？有kawan，𠊎煮紅豆，kawan，𠊎也下望个。有啊，有啊，你个紅豆个咩啊？个腳甲啊，个腳甲啦，个走你的啊，有个手甲啊啦，有甲嘛，下落个，用佢煮紅豆，佢把娘出來看到。哎，了解嘛？啊，你講袂垃圾个苗龍啊，咦，了解嘛？煮哦，Indomie煮紅燒人王，樣般人好。掉價，𠊎就發狂吧啦。苗龍哎，你是講來結，你去結束𠊎啊？你兩三講樣啊，你結束𠊎。你愛騙我騙麼个啊？滴滴你也弄啊就好了。𠊎在臨時間差不多。自家心肝肚啊，滴你也弄啊就好了。係吧？變成你麼个道理嘛？𠊎有食無食你講，𠊎學當話癢你講，𠊎無做事你講，𠊎賣水你講，賣飯你講，賣飯你講。啊？樣樣你講啊，berarti你沒人，𠊎你敢無道理，𠊎無講𠊎人。咁苗下龍个該屋个當時六七八九十啊。𠊎問佢話，佢memang叫分个細婆睡，𠊎裡有兩間都無人睡。係啊，你做麼个樣，來幾擺，來幾天，每幾日，來幾日天，每幾日啊？當然多咧。哈？來幾日天，每幾日啊？該苗龍無鐳啊，係搞到佢無政府將佢這個彎佢無鐳。其實每人別個都會拍哦。佢無鐳變就講，佢無政府分佢啊，但係佢做人个就計劃佢咩拍啊，公公分咯吼。你拍該大概拍你炸了啦，拍來拍去啊。對啦，分人家驚个人啦，你是哪去啊？你苗下龍分人驚，你是哪去啊？啊，雖然佢都無甲你食，無甲你討苗龍，tapi佢都係為你啊，人垃圾啊！為人垃圾啊！Kawan佢個人佢做个劇，應該係毋敢食。佢隨便你幾擺啊，那做劇分你啥看啊？弄个真那動了誒。你啥敢去佢無朋友啊？朋友，恁樣你做劇，誒，有个麼个想到吼，苗龍佢就扛佢个背。佢人家想了，別個道理擺，kawan你會敢食一半樣面啊？咦，人家嘛，kawan，你有誰想哦？啊，啥个吼？你講𠊎搞干劇嘛，佢哈？恁白痴啦佢。Aku tak bisa, aku tak mau hina orang. Nasib manusia bisa kaya lah, bisa kena dana kuda lah. 麼財麼个財，𠊎無pusing啊。六合彩買彩都無pusing哦，哈。Tampalak，甚至麼个pusing，買彩都無pusing了啊。啊，𠊎3日甲4日甲無落，當然就死咯。Dulu無kaya啦，𠊎毋識講𠊎窮啊，有鐳哦，毋識咯。自家毋敢做，自家有鐳哦，也毋敢看衰人，知無？自家毋敢看衰人，毋敢叫人毋好看衰人，有你都毋好看衰人，毋好看人就好。啊，啥就你都毋好看衰人，毋好看人。你毋識從來多人啊，毋識從來有人啊。無啊，你看人毋起啊，毋得咯，無，係吧？該錢分𠊎主張个，分𠊎Tampalak名水行好樣个，莫變。𠊎應該講啊，莫變啊，呀，係麼个變啊？𠊎名水行到恁樣啊，kawan。𠊎不妙啊，攏敢講啊，懶死人啊！𠊎看你兜儕勤勤个人，tapi少人對面板妙攏。啊？𠊎看佢兜儕Facebook都先生，乜配一下post佢兜儕做頭路个人啊！啊？post你兜做頭路人咯。頭路笨笨个啊，大大啊，tapi該也少人對个笨蛋兵啊啦。啊，這波少馬沙鐳，這波少馬沙鐳，這波少馬沙鐳啊。兵核咯，點開等个啊。聽講啊？啊，該乜勤勤个人咯。該叫少人對無辦啊。做人呢，較識較重要了，朋友啊。恁樣過樣過日就好了。Asal自家有做到，分自家个家庭都過日，就當自家个平安了。毋只有講看人毋起，該自家面太大頭了，滿大無大恁，啊，滿大个，該頭那殼大恁大無，阮分風吹到恁大飛走，係吧？啊。做頭路用時間，做工作用時間，看好，看天板，看文本，來做啊，啥物亂來做生事。啊，你話到亂來啊？對毋住啦，𠊎毋係講大話啦。Biasa saya𠊎結束啦，結束啦，結束啦，地步啦，結束啦。呀，結束佢咩變成結束，甲人討，甲人食，甲人討，甲人食，係比𠊎Tampalak過慘哦。Kawan，啊，過錯意了。無啊，無一張嘴了。看驚人，看衰人，講壞人，啊。嘿，該咩來片咩聲个結束啦。啊，你看到逐聲个結束啦，地步啦，結束个騙出啊，佢單儕地步啊，單儕騙出啊，單儕甲人討啊。啊？看到个嘛，kawan。你看得到个嘛，錢無水無啊，你有滿擺啊？人生東西滿擺，還沒兩款咯吼，你看這自家兩款啊，啊？你咪加開六六啊吼，加暗開8766了啊吼，用講台啊，你看使寫嘛，8766啊，你寫轉去啊，你鋪第三幫个啊，第三輪了哈，哎，第三輪了你鋪，你第二輪，咪加暗開8766啊吼，你使寫轉去嘛，香港个，香港个。Yes。哦，𠊎無事情，𠊎人Tampalak就因為講ambil hati啊。人類啊，天主張啊，kawan，自家就類啊，天達自家變啊。做人呢，做人呢，無sombong啊。做人當少sombong，你知吧？係講真實大頭家老了，佢翹住你來做上邊大頭家老了，佢毋敢看衰人啊。佢毋敢丟人去，佢霸凌霸人的。真正大頭家老了，啊，佢霸凌霸人的，佢毋敢看衰人，佢講來霸了，講到還有落毛的。佢毋敢看衰人咯。哼，壞，莫當心了啊。老係下底壞，老係下底最黑，最囂个啊，囂幫得惡啊。啊？該老係下底壞，你自己做下忒啊？你都無自己做下忒啊？你無自己窮甘本，無自己窮辦法這个人，下底壞。啊？做麼你無鐳分佢來？你會壞無？啊，做麼你無鐳分佢來，看佢會壞無啊？敢你个面搭佢會吐你啊？你都鐳閒來分佢咧，佢先能吐你个面搭。你看無分你啊，个彎，該老係騙个人啊！認識个。Lah kowe kayak boleh po, oh, tau gila, mau sih, Cin. Gila memang nggak bikong. Ah. Gila paling, gila pai hal ya, paling bunga li. Asal佢ganteng aja,講aja，佢會講，欸，佢心中aja。Asal苗龍佢ganteng aja，那講佢心中aja。看佢敢ganteng。你asal佢ganteng aja，講aja，應該係ganteng个，kawan。Asal佢ganteng aja啦，苗龍佢心中aja，無langsung terang-terang講。欸，苗龍，你來短褲驚咯，莫變啊，莫變啊，你著了樣，哎喲，人無樣，Tampalak出腳步，樣出腳步啦，出腳步苗龍啦，𠊎Tampalak出腳步啦，莫分人家出來哈，袂變个短褲過身。係啊，佢心中个話，朋友家个就毋得啊，佢毋係講，佢無心中个，佢邊有个用啦。佢人看𠊎面啊，佢打打罵𠊎，kawan，心死啊。欸，benci-benci tapi rindu，人家講个啦。Diam-diam menghanyutkan啊。啊，欸，安靜了咪啊，人講吼。啊，安靜了咪啦，人講吼，欸，diam-diam menghanyutkan啊啦。像該Andy Lau該條歌啊，啊，diam-diam mempesona，人家講啦。啊，diam-diam menghanyutkan dan mempesona啦。Andy Lau該條歌你知嗎？苗下龍，佢偷抱𠊎，做麼你偷偷認𠊎？Ganteng𠊎，還愛弄佢个短褲立𠊎。吂知苗下龍你認到𠊎，每日食飽也講壞𠊎。在佢个心上，苗下龍愛到𠊎佢恁淒涼。變到𠊎出世毋係在香港，𠊎出世歇到𠊎在山溝央，變到你歇香港兩儕毋共地方。啊，苗下龍啊，你查查龍亂過得𠊎啊。苗下龍，𠊎出世，歇到一間山溝央。𠊎知若个心上，愛到𠊎你會發狂。狂到起來，在若个心裡，苗下龍完全你也不相信。日日夜夜想到𠊎哩，佢驚死，跳轉到印尼。苗龍佢認同𠊎話，𠊎老實講講講啊。係佢毋會認𠊎，佢無簡單啊，你講話。啊，我說佢真認𠊎人啊。佢條短褲未著了，上無該，上無該，無老老一短褲咧，你就無短褲，好像Tampalak一樣，係嗎？買好，著一條短褲，用上無該，上無該，用，穿無穿無个哈，還來錢啊。全世界上个最認𠊎个，無別个來仔哦，無搞哦。你了是無敢白啊，也對了。正話邊無人愛啊，kawan，啊？正話邊無人愛啊？從Tampalak還有人家愛啊，𠊎係bangga𠊎話，你毋係苗龍人咯，𠊎啊，人咯今晡日啊，kawan，你講。你看老海邊靠个山裡邊啊，就靠毋到啊。Apalagi靠苗龍，啊？苗龍變到臭小門樣啊！苗龍係，你變像人家臭小門啊！無事啊，醫生各樣行上路啊，打啊！Dia kenal kamu sudah 10 tahun lah, Aceh itu. Kasih 50嘛，50年咯。佢在山橋上，佢對𠊎都有勁嘛。佢在山橋上个下咧，佢讀書个下咧，還在下咧，佢對𠊎都有勁。Alah si往擺係恁受傷啊，kawan。係哇，往擺alah si盡受傷个人啊，係乜做搞做搞啊，乜加零加零啊，喂。係恁受傷个來錢人啊。你看我這樣念啊，你看。你看Tampalak老了，看，對，你聽不起啊，小聲，小聲。啊。𠊎都老了，你看𠊎Tampalak都老了，你看，看對𠊎啊。Apalagi𠊎，該下往擺吼。珊珊，苗下龍這大隻pernah pulang印尼無？佢敢轉印尼个飛機个，毋用接還轉啊，kawan。係講，該苗龍个單雙个飛機票轉印尼樣啊。該飛機biasa樣平平飛咧樣啊，還定个接下去啊，樣啊，接還轉印尼啊。樣飛人，飛人轉个飛機啊，用平平行哦，kawan。哎，了接下來啊，通單儕要死咯樣啊。再有死咯啊，kawan。哎，講佢單儕有轉印尼樣，該个飛機咧，接單儕，kawan樣啦，就再死咯，無辦法啊。無辦法，無辦法。佢畢竟有辦法啦，佢一隨單儕用直直行啊。毋係Batavia，毋係來講啊，飛機擺，毋係Baura啦，飛香港啊啦，Garuda全部接單儕係在苗下龍，就在死咯，用个大下標咯。啊，隨單儕。係講佢有轉印尼係嘛？難聽一點。佢說𠊎說幹哪，kawan？ Biasa佢个褲，佢苗龍也下說𠊎个褲，做褲脫手啊。欸，佢也說𠊎啊，Facebook肚也下說𠊎个褲做下脫下啦。你係个Tampalak小生小生，該苗下龍个人𠊎也脫褲啊，你係冤枉啊！啊，佢下个手Tampalak个褲還脫啊！你係律个冤枉，kawan你兜啥事本來每一人也脫褲無？係隻苗龍啊，人Tampalak啊，jadi Tampalak有名个啦。有piagam个哦，到過飛个啦。啊。你分每一人人是無脫苦咧。啊，是隻啊，Tampalak咧，搞Facebook咧，佢見半日啦。Kawan就piagam个咧嘛。連个褲都脫啦，真棒啊！Tapi啊，這說你路途，佢話佢無麼个，說佢但是yang penting脫褲，佢說脫褲的。Kawan佢罵罵罵罵，𠊎講佢罵佢罵，啊，你罵，苗龍是你老實會講𠊎別个苗龍。𠊎講你咧，啊，吹過，恁老路啊吼。你看𠊎會得，你認到𠊎，感覺講啊，啊會得你認𠊎吼。啊。Daripada你心肝肚放恁吹過你，terang-terang aja。感覺講出來aja，講分了啥地方，𠊎認到Tampalak會得樣aja。啊。啊？Daripada你心肝肚放啊，你就去啊。該你死了咧，你有面哦。啊，你別死，你有面啊，苗龍，你點想啊？你死了無面啊？啊？啊，你有手風啊，你有面啊，你有面啊啦。本本該邊疆隨便个咧，就是甲衝衝啊，去衝衝。你無牙齒个那邊啊，無咬人咯，咬人死啊，無牙。啊？米粉音啊，該是米粉音啊，該生生佢認𠊎，係粉音佢較好𠊎了，毋粉音。生啊，苗龍你哦，係你教个Tampalak，你tetap毋會濟，你牙齒叫骨頭那麼長長哦，呀，你毋會用面無冰無冰。該佢會一隻水我搞搞啊。恁粗人樣啊，佢會結死。搞會靚。啊，佢會靚，無擺，毋會靚，該生生樣面啊，有靚，該鼻公分馬等到个話，點點啊？啊，該鼻公分馬等到咧，分去該个咩跑馬哈，分馬等到啊。啊，該鼻公苗龍，該鼻公分馬等到啊。啊，像佢恁樣，恁樣去馬場啊，澳門馬場咧，馬搞馬場啊，看跑馬咯，會大陸咧，分馬等到你開放來啊。佢買馬尾啊，買馬尾，馬尾咧，看跑馬。還沒睡，kawan，等我時間。苗龍面有生死大事，makanya kali个死命啊啦。Kawan，你个不是不是苗龍是不是吧？大事个人啊，大事，苗龍大事，人幫不得个人。哎，苗龍無幫不得个事啊，kawan，明白？呀，大王啊，佢講幫不得。佢講話，佢講啊，大王佢真正你話，又講佢幫不得，佢講話，你死到假个，佢在毋在？ Kawan，𠊎恁樣你做个。佢無講這个，kawan，佢講，佢別分佢送你到沙粒，啊，到佢當沙粒好了。朋友講，阿三苗啊，都無講我幫包个咧，佢影響啊，佢別人你做个啊。大食个，啊，大食。有當多kuota就，bebas kuota咯喲，朋友。咩个，苗龍先生，並毋係少个哦，年年老，苗龍一年个本事過年都有吼，啊。本事過年年𠊎對𠊎對了吼，比如講是樣，那麼吼，也樣對𠊎啊。你會恁樣𠊎你啦。Nah, Halimah. Halimah. 你會毋知，就你啦。這不然你往說一千呢？啊，你莫甲當晚啊，當晚阿堅屌个啊！啊，你兩儕又屌啊，一鋪人敢komentar啊？好難好komentar个啊，你死嗎？啊！哇，你往說一千，你langsung點个，你莫甲當晚阿堅屌啊，啊！看你多komentar無？啊，恁大力人生死哦，啊！一鋪佢點个咧，langsung點个，無，你無去吃，你人鋪咧，去自上下頭面，去哪吃你話，吃生个樣看無？樣會知樣啦啦，自家毋會特別去，佢都去自上。下煞生鋪佢啊，佢笑佢會準壓了啦，佢會。啊，佢笑會跳了啦，啊，講你那笑本人煞到都無，都會叫个咯，啊。哦，該中風片，該biasa个，佢係講佢Facebook都無簡單，但巴拉个，那個阿達posting到𠊎啦，阿達尼邦啦，佢都無識啊。Kawan, makanya，阿會記了有力無，阿會記了有力無，佢問問情感。Kalau佢無簡單到𠊎啦，該阿尼邦來講啦，佢兩姊妹啊，為了佢兩姊妹啊，為了啦，佢posisi無識，無人分啊。係講佢有簡單到阿尼邦來講，佢都有本事。啊，到簡單𠊎啦，佢都有本事。係無，佢無本事，該中風片。無理財啊，無人分啊。阿爸个苗下龍係講佢無會到玉妹咯，佢無徛到玉妹个，𠊎相信佢無本事，無本事。啊，佢都無分佢鐳用啊。變成佢香港个，電信部个，該家己來食來講啦。係用好好樣有得鐳啊。係講佢會徛到玉妹个，但巴拉來講啊，你尋了啊。啊，佢都有鐳，有本事，政府，可能政府無分，該到時間會分樣。佢每年就跟苗下龍做人就給外配哦。啊，該賠錢哦呢。無自己無本事啦，無本事啊。佢咪該晒了，公公个咯，吼。苗龍啊，你短褲咧，落來啦，都兩百多出就補，𠊎出補補會錯先咯，苗龍啊。啊，𠊎朋友啊，出毛病咧，啊，補咧，啊，還未比你短褲過金過先啊，啊，毋係用擦絲擦絲啦，係嘛？苗龍，啊，做出藥補啦，啊，然後過先啦，出毛病咧啦，苗龍啦，啊，還未過先啊，啊，分明啊，你短褲落來啊。分淡薄樣出，出一千塊啦，無多別个啦，來過先咯，吼。啊，看啦，苗龍，啪啪，好你啊。短褲都無本事換，都罔空罔空。還係立𠊎，你無本事買𠊎喊嘛喊，喊花姐佢先打分你啊。苗龍你無本事買短褲，喊算佢打分你啊，啊到花姐啊。啊，無事，你買你條輪个，你買佢買短褲咯。你要到老短褲用，無買東西，你該立人咯。苗龍啊，你無短褲，做暗來片條輪分你啊，吼。來片新疆个人，來拿兩球个。你無短褲著咧，你來片來片會條輪分你，來片講短褲个人條輪哩啊，佢會，佢上條短褲，上打短褲，把上件你啊，分你著啊。第一張都毋係張，恁樣嫌人，還講壞人，小李啊，人人毋到講壞人，小李無苗龍。Sekilas nyuk moi aja han nyen to nyi, apalagi ani wang nyen nyi nyen to出水出毛病，ganteng。跟你講啊，跟你講啊，惡打比啊比啊你，啊，跟你講啊，還係無講佢兩三年來哦。哦，這ani wang，ani wang係可能啊。用講，你講該毋知來到人攏愛都會可能，毋知來咧，毋知來咧，啊，該會可能呢，人攏愛哦。啊，毋知來啊，毋知來，你咧，毋知來咧。啊，你死歇咧，啊，該你死歇會可能人攏愛。看佢用看到啲，看出，媽，佢最加心毛。你死歇啦，啊，該看出出，搞啊，該會看。看佢用看呢。無佢渣渣佢龍死龍滿抱𠊎biasa。佢biasa龍死龍滿抱𠊎，該係你死个。佢龍死龍滿抱𠊎，生佢跌到會頭抱了喂。跌到頭抱𠊎，過來佢龍死龍滿抱𠊎啦。剛剛知啊，kawan。做麼个最加心毛啦？佢人攏愛𠊎知个。成個人咪無出了啊！但個人無出你咪知了。無看佢辣了啦，佢干你先咯，尖叫毋尖叫？啊？啊？頭那毛無剪，你來打理啊？有把烏龜樣个面啊！有電腦把烏龜，你知嘛？苗龍恁多荷蘭手隻吧，苗龍，你莫，你愛拗無咧？做毋到愛入了咧，苗龍咧，咧，金龜入啦，啊，應該做毋到啦。啊，你莫理拗啦，啊，苗龍啦，香港真多樣做啦，啊，香港咧，全都係樣做啦，啊，做啦，苗龍。金龜入啊，苗龍。啊，真多，香港真正个壁啊，香港个壁咧，苗龍條路咧，西洋山條路，山條路啊，真多生咧，嘛，無食菜，有入个了呀。啊，該蕹菜乜大批个苗龍。這蕹菜咧，大批个苗龍啊，啊，大量啊，400張啊，400，四張啊，啊，批个苗龍啊，四張啊，苗龍啊。啊，四啊，手指啊，蕹菜葉你看到幾大啊？看啊，啊，你最無有三指啊，啊，四指啦，啊，啊，你看到蕹菜恁大隻个無？啊？用來用去，全部擺苗龍到，人家毋會摘咯。啊，正經毋敢窮講啊。佢講啊，窮講，還別菜有切个蕹菜啊。啊，往擺啊，煮爛个該蕹菜，別拗手啊。別拗啊啦。早用就是8點去啊。8點去，你大家看看。啊？你大家看看。你買這個，你買三條，這個放過來。不是放過來，過來，我不是搞紅他的，不是啊。到8點。啊，上來8點，8點半啊，8點半，就大家看看。我不是平常講啊，很困啊，沒早上干，然後我正常的店。啊，搞。啊？搞人困啊。搞人困。哎，你有在口講？你有在講啊？哎，有啦。拜拜。啊？尋个，暗晡頭去，暗晡頭去，尋个，我比較講暗頭嘛頭个，200啊。200。就扣啦。你覺得係會買幾百个價錢毋一樣？ 哦，你無要啊，你價錢無要啊。 啊？ 價錢無要啊。你講明公件 啊？啊？ 你講明公件啊？哎，你就那個，我跟你講。 啊，對。 我講，要拜六，拜六，過節啊，啊，你要來做紀念哦。 啊。 你不要說啊，對吧？ 啊，我說啊。 啊。他們講那個就是啊，像我們用的呢。 剛才講不出你啊， 啊？ 講不出你啊，你講，講這個講到了，找錢啊，就剛剛說，網上那位啊，找去啊，有救啊，該做誰的東西呢？啊？ 你找一下。 感謝了。啦，苗下龍帶你去客家，你愛無？無得浪錢就七八九十啊。𠊎淡白啊，到香港啊，借有帶啊，但係佢帶，無得浪。你講去𠊎淡白講啊，去𠊎香港哦，𠊎無騙你凊彩，該兜啥小女分𠊎去𠊎淡白嘛。啊？家己看𠊎隔離都阿姐做行啊，無騙你哦，你王姐啊。𠊎無騙，連你王姐來飛飛機票叫擺啊。啊？你講麼啊？去轉个啊，白白啊。去啥个啊？哎，講啊，愛去是嘛？但係去時係咪講帶你？啊，家己把放無到家，無到家的士，放來飛機場先接𠊎啊。佢到飛機場接𠊎啊。Mereka hidup. Yang kong mèo long buat kong buat hari kawan. Cuba 一山過山大金个哦。啊，係啊。一山過山啊。Mereka nampak lah itu 香港咧，係吧？毋知尖沙咀有位个弄人哋了，kawan。啊？該不空个人是咁个咧吼，apalagi聽𠊎香港哦，你假人咁搭他搭人去。苗龍面前就8月歲，kawan，3月，8月歲咧。苗龍面咧，你看真真咧，真像个8月歲个，朱先生。啊，朱先生過來佢呀，一下，佢一下，一下洗兩樣个面，一下，佢面一下罵人咯，又水咁多樣啊。本水咁多啊，日日罵了講咧，你變到咩空平空了啊。沒有，沒有，沒有啦，𠊎講本水咁多咯咧，日日罵人罵了，天光天光罵了暗，加暗佢半夜咁紅來罵，罵，該罵來咁咧。啊，牙齒無刷，面無洗又罵。沒有咯，喂，你面前真正像个人家水咁多啊。水咁多啊。叫，今日叫人家老老老又罵啊，罵罵就毋會笑。有麼个結果啊？大了，大了了，大了个，大了个，了个不安呢哦。手指甲乜開到頂啊，還係嫌人啊。沒有，攏手指甲掉，拇指啊，開到頂啊。還係嫌人啊，嫌人乜加緊大啊。人幫你該屋下个做人爸母做事體咯，比方講，人家做白飯幫人啊，來來去去印尼，印尼香港，印尼香港。你該屋下做爸母做僵屍，明白咯？你該人做傭人做僵屍，人家來來去去香港啊，巴生、雅加達、加里曼丹呀。啊，你做爸母做僵屍，做傭人啊？你看生人，情感表人。但巴拉最尾嫌人，你本來嫌人好水多無？講，𠊎人最尾嫌人呢，係𠊎但巴拉翹翹人嫌人呢，衝了啊！哎，𠊎但巴拉最翹人生就用了，tapi係本來嫌人都比𠊎有個死啊，你記得記得。啊。吼，分人家嫌呢，都衝人了。係無啦？Tampalak最巧个人，正講歇到你，正講歇最巧个哦。朋友講，最巧个了啦。你廟下攏毋會嫌你啦，衝了啊，你這。啊，無會嫌人家啊。啊？人知有个嘛，人知廟咯。你還尋个看衰人買假金戴，麼个麼个麼个細細手。啊，看衰人烏當巴當了，你个，你啊，你歇香港幾十年啊？啊，你甲人做瓦布了，服侍老人，服侍有樣子，該到香港該歇到好。來來去去印尼啊，Jakarta Pontianak，Jakarta Pontianak啊，Jakarta Singkawang哈，啊，Jakarta Hong Kong吼。你還本本該个啦，清水會陪啊，陪日陪夜啊，無日無晝無暗啊，你个說，說樣子樣，啊？係嘛？你講你很道理，哎喲，認真。你該細本開。成个拿鐳讓人，該鐳去電腦打日啊，該辦紙辦費辦了辦家都辦啊都廟咯，認真。辦保鐳，辦WiFi鐳。啊，買菜買米鐳，吂去也平啊，你也嫌廟个了，廟弄了。還該用人。吂去也嫌廟个。啊，廟弄腳也係會出貨个。啊，自家腳樣也了，廟弄啊。啊，廟弄个，Tampalak腳樣也，該這樣个來幾年啊，廟弄了。啊，來。啊，廟弄了，啊，樣也了。無看到貨啊，該啊。啊，無看到貨啊。啊，廟弄。你个表个未出貨个，咪幾百，毋係當成六七八九十。BPJS鐳有無？根本就講，問人嘛，佢嫌人巧啊，看人毋起啊。啊，嫌人巧啊，看衰𠊎哇，無做頭路來講啦。廟弄廟弄，你幾多路幾多啊？來來來來，啊，來來去去Jakarta Pontianak Singkawang啊，Jakarta Singkawang啊，你啊咪，名聲大結，該還人香港哦，每日甲人做瓦布个細本開。啊，細本開細个，恁幾支个脫褲哦，佢細裡本開脫咧，所以會脫褲个哇。呀呀呀呀，Tampalak，呀呀呀呀呀。啊，人人都講人家人語，用人老句話。哎喲，你莫走鏡啊，廟咯，這樣子的。𠊎爸𠊎姆人个旁邊上來還笑咯。啊，𠊎爸𠊎姆啦，旁邊上來聽到人笑出啊，哈哈个嘛。好出名了，廟弄。𠊎問佢啊，第一，Tampalak無做事佢講，像个爛死了。Tampalak賣粄、賣水、賣黃飯佢講，啊，燒白鐵佢講，甲了飯無人了佢講，妹，妹，你莫甲了Tampalak了，佢騙出咯，佢tipu，啊，佢cemburu啊，佢看𠊎毋到，佢乜cemburu咯。呀。你啥時了報麼？那Tampalak，佢騙𠊎鐳，騙𠊎鐳啊！用佢騙𠊎鐳，騙𠊎鐳喲，騙𠊎40條个樣啊！佢講𠊎不在背看啊，騙𠊎鐳講𠊎不在背看啊，你條幹嘛？條𠊎嘛神經病啦，真做，呀，健康健康个人無搞。呀呀咧，你騙用啊騙佢，用啊騙佢鐳啊，講完，呀呀，你聽到會死啊，啊，用啊騙佢鐳啊，呀，買幾百鐳分人騙了啊咯。真真戇戇个人啊。Kalau udah berkeluarga banyak tanggung jawab. Listrik, uang PDAM, wifi, uang BPJS tiap bulan mau bayar punya hewan. Maka BPJS你有充實哦。啊，BPJS啊。毋係佢會看衰人了，無路啊。會嫌人買假金了，啊，神奇。佢戴烏金个戴假金啊，佢也生水。啊，無路啊。毋係𠊎鬧个嘴啊啦，也還講人細寶，就人細寶，恁樣鬧。你甲大人生水，你莫講人細寶吼，講人心臼啊，浪人了，人个妹子了，啊，你愛个講到尾無聽。𠊎毋係談佢个朋友，佢講忒阮過分了啦，啊，是哪慘來个，啊？佢無淡水，苗攏一擺啊，佢無淡水。佢去厲害个歇啊，香港个歇有呢，歇日歇夜空空空啊。佢無淡水呢。Apalagi佢用啊，香港个，恁樣講啫，你感覺，你恁樣，你咁簡單，你會。你就感覺人八人買嘛幹嘛？我問你，搞完沒有咯？係你香港有个樣，還是我們八成个樣，還是別，隔人錢人買啊，錢錢啊哈。Belum bayar uang setiap hari beras, belum sopir kita, rokok, ya. 將來保障是這樣，人家三倍衝呀，抽了一包了，啊，分開個包啊，啊，先從我拿出來，我這分那裡啊，啊，分開個包，我講，錢錢落去啊，當然保錢錢啊，看哪樣有人過啊，這錢錢在這裡。𠊎本身一間就去了，𠊎根本派一間本身啊，啊，拿到你買間本身啊，就去啊，很久啊，啊，一間个，你不來一間啊，啊，從紅紅，從啊，從裡肚的，啊，裡肚就做的，裡肚的，很久就做的，這很久啊，裡肚了。Yang mau jiwa kayak begini dah. Ah, mau topik ni full time ni. Apalah saya full time. Oh, ini jangan pun kena tension ya hati. Ah, boleh ya. Anem-nem ah. Ah, anak kecil ah. Ah, full time, full time ah. Ah, ha. 自家叫我了啊，無搞，無有分，無入油了啊，好搞欸。就該兜分2 liter啊，2 liter 8，2 liter 8欸，共2 liter對吧？該阿哥太多咧，有2 liter水有啊。禮拜正啊，𠊎驚西班牙無就𠊎退咯，啊。一當經袂使啦，4日到个，4日有咯。恁樣啊，𠊎咧總4日到。該本𠊎總共一間，336,000，36000頓吧，對不對？你最無3日半4日个當經。𠊎當經啊，總共4日。𠊎差，總共4日有。𠊎就rata-rata 4日啦。加上人家還較早手个朋友个。啊，人家出一當機khusus咧Mio M3咧，該面前个位間無放賣。啊，哦，你咧，jadi毋會古星會點入油咧。人家做一當機咧，做到你睇啊，做一當機咧，做到佢你睇啊。你看拍个咧，毋會个，這個咧，做當機做長个嘛。還做到佢看啊，因為啊，意思咧變當機變个，後面出一當機啊，哈？Langsung叫一當機啊，無有了呀，那個也有人个，可以裝啦，啊，最無本事你得了呀，你8000表嘛，你過啦。本事你得你去啦吼。做大大个當機，做大，去100，有無？也都有去100,000，你會嚇死啊！你會，做大當機，該剝了無用了，出一當機喎，後面出一當機啊，裝成油个。Ngai rokok Wismilak satu hari satu bungkus. Wismilak tahu ya, ya sama nang ya. Wismilak ya sama nang tu nah. Menyama. Ya sama nang tu nah. Di sama nang. Wismilak. Wismilak yang si hopo oh, bah siong an koi chim ah. Ya, Wismilak yang si an hiong oh, kawan. Hiong hiong oh. 你這个空間無麼好，切分哦，做事。啊，哎，真做菜啦。使在bangunan店个過了咧，送送bangunan个semen个。無，我辦出來半便宜，12條係咪？半便宜，頭擺Wismilak樣哦。頭擺Wismilak樣哦，好便宜个，該個難包樣咧，也至少啊，也下低一包啊。但是都便宜哦，毋會貴哦。哎，花大塊手哦，哎，花大手，以前來啊，穿下。也頂下禮拜咧，有麼事過禮拜，樣个也啲哦。塊手哦，講，哎，佢毋帶破殼，啊，對你幾百，花大手，對對pulsa个，坐打電話，無pulsa。哦，拜拜啊哈。啊，開賣時啦。你係開賣時，香港開賣。有馬龍，無了咪罵我。啊，你心中來講，講一下。咪好。你心中來terang-terang，愛𠊎講講，毋會罵个人。無，點點罵个人上背，無用。罵四五六年咯，罵了就用牙牙根吱吱。年紀毋多，好了吼，辛苦了，好咯吼。考驗毋到，沒經過咯吼，袂恁樣，敢買菜。講，這佢會唱壁唱个都無夠。啊，佢今日當巴拉，呀。是毋是？好，今日个，拜拜啊。